안녕하세요. 부타TV 부타입니다. 오늘 제가 해볼 게임은 퀵드로우라는 건데, 이게 머신러닝 기술이 학습을 통해 낙서를 인식할 수 있을까요? 여러분의 그림으로 머신러닝에 어쨌든 요거 이렇게 돼 있습니다. 이거 한번 해볼게요. 이거는 그림 인공지능이랑 하는 건 인공지능에 맞추고 제가 그리는 겁니다. 해변, 야자수. 뭔지 알 것 같아요. 동그라미 아니. 또는 실내용 화초 또는 파인애플 재 줄였습니다. 또는 페인트통 페인트통 또는 아니야. 얼룩무늬 위장 또는 오, 토네이도 아니! 뭔지 알 것 같아요. 세탁기 무슨 그림인지 모르겠네요. 나 올빼미 본 적은 없는데? 부엉이 아니야? 뭔지 알 것 같아요. 감자 또는 하트 또는 요가 또는 천사 또는 잎사귀 또는 벌 뭔지 알 것 같아요. 모기 와, 나 또는 근데 바다거북 제가 이거 또는 손으로 그리는 모닥불 거거든요. 그 펜이 그거 없어져서. 와, 근데 저 진짜 못 그립니다. 진짜 인정할게요. 무슨 그림인지 모르겠네요. 모기? 뭔지 알 것 같아요. 얼룩무늬 위장 또는 손전등 또는 랜턴 또는 손목시계 또는 거미 뭔지 알 것 같아요. 주사기 또는 쌍안경 아니, 이거 또는 용 모기. 또는 잠깐만, 바닷가재 모기가 사람보다 또는 천사 크잖아. 뭔지 알 것 같아요. 전구 무슨 그림인지 모르겠네요. 뭔지 알 것 같아요. 정사각형 또는 냉장 박스 또는 오븐 또는 달력 또는 서랍장 뭔지 알 것 같아요. 계산기 야, 또는 내가 계산이라는 노트북 거야? 또는 바구니 뭔지 알 것 같아요. 피아노 또는 소형 트럭 또는 얼룩무늬 위장 무슨 그림인지 모르겠네요. 이거는 쉽죠. 뭔지 알 것 같아요. 동그라미 또는 코수염 또는 쥐 이제 알겠어요. 됐다. 손목시계 맞죠? 뭔지 알 것 같아요. 동그라미 또는 신발 또는 트럼펫 또는 달팽이 또는 부채 뭔지 알 것 같아요. 벌 또는 모기 여러분. 또는 가위 또는 천사 또는 천장 선풍기 또는 야자수 무슨 그림인지 모르겠네요. 신경만 다시 한번 해보죠. 문. 뭔지 알 것 같아요. 골프 클럽 예. 이제 알겠어요. 재킷? 문 맞죠? 옷이죠? 뭔지 알 것 같아요. 지그재그 또는 티셔츠 또는 스웨터 이제 알겠어요. 재킷 맞죠? 헬리콥터? 뭔지 알 것 같아요. 카누 또는 탁자 또는 벤치 또는 시소 또는 천장 선풍기 또는 모래시계 뭔지 알 것 같아요. 노트북 또는 컴퓨터 아니, 또는 다이빙 도약대 또는 이거 빗자루 몰라? 뭔지 이거 누가 알 것 봐도 같아요. 헬리콥터인데? 요가 에? 또는 냉장 박스 죄송합니다. 무슨 누가 봐도. 그림인지 모르겠네요. 유. 뭔지 알 것 같아요. 신발 또는 번개 또는 문어 또는 악어 또는 뭐? 팔 뭔지 알 것 같아요. 야, 톱 용이잖아. 뭔지 알 것 너 같아요. 뭔지 몰라? 바닷가재 죄송합니다. 뭔지 알 것 같아요. 얼룩무늬 위장 무슨 그림인지 모르겠네요. 뭔지 알 것 같아요. 팔찌 또는 신발 또는 싱크대 또는 벌 또는 재킷 또는 성냥개비 뭔지 알 것 같아요. 덤불 또는 얼룩말 또는 수영장 또는 병마개 또는 얼룩무늬 위장 무슨 그림인지 모르겠네요. 마운틴. 끝. 이제 알겠어요. 산 맞죠? 한번 다시 해보도록 하죠. 요가 알아. 딱 하고. 뭔지 알 것 같아요. 호! 동그라미 또는 문어 또는 모짜 또는 와인잔 또는 버섯 뭔지 알 것 같아요. 오, 예. 농구 이제 알겠어요. 요가 맞죠? 안소가 어떻게 생겼죠? 뭔지 알 것 같아요. 수박 또는 신발 또는 연못 또는 욕조 이렇게 또는 생긴 수고 거야. 나 암소를 또는 본 적이 곰 없어서. 이제 알겠어요. 암소 맞죠? 칼? 뭔지 알 것 같아요. 손가락 또는 부메랑 또는 붕대 또는 주사기
또는 요가. 야, 뭔지 알 것 같아요. 검 야, 또는 칼이랑 전기 검이랑 콘센트 똑같은 거 아니야? 또는 갈기 또는 모닥불. 야, 잠깐만. 뭔지 알 것 같아요. 칼. 당근 또는 페인트 브러쉬. 무슨 그림인지 모르겠네요. 야, 이거 누가 봐도 칼 아니냐? 아이스크림? 컵. 뭔지 알 것 같아요. 목걸이 또는 쥐 또는 치아 또는 양말 또는 핫도그 또는 쌍안경. 뭔지 알 것 같아요. 신발 또는 휴대전화 야, 이거 또는 누가 첼로, 봐도 컵 또는 아니냐? 기타, 또는 파인애플 누가 봐도 또는 컵이야? 완두콩. 어디서 황청이 무슨 들렸다. 그림인지 모르겠네요. 반바지. 뭔지 알 것 내가 같아요. 남자라서 반바지 다이빙 아니거든. 도약대 이거 무조건 또는 반바지. 바지 또는 벽난로 이거 누가 봐도 또는 치아. 반바지. 이제 알겠어요. 됐다. 반바지 맞죠? 너구리! TV에서 본 적은 있지만 진짜로 본 적은 없다. 근데 까먹었다. 너구리 그냥 이렇게 생긴 거 아니야? 뭔지 알 것 같아요. 너구리. 하트 또는 물고기 또는 뱀 너구리. 또는 정원용 보스 대기창기 그린 또는 너구리. 개미. 뭔지 알 것 같아요. 너구리. 정갈. 너구리 무늬. 뭔지 알 것 같아요. 호랑이 또는 바닷가재. 너구리. 뭔지 알 것 같아요. 너구리. 나비 넥타이. 무슨 그림인지 모르겠네요. 마지막 판. 병마개. 하고 뽁. 뭔지 알 것 같아요. 감자 또는 아령 또는 숟가락 또는 줄 봐봐. 또는 드럼 아령. 또는 실버. 아령이래. 뭔지 알 것 병마개. 같아요. 클라리넷 또는 다이빙 도약대 또는 토끼 또는 성냥개비. 근데 뭔지 병마개가 알 뭐야? 것 같아요. 그거 따는 거 아니야? 팔찌 또는 가위. 무슨 생일 케이크 그림인지 오케이. 모르겠네요. 생일 뭔지 알 것 같아요. 축하합니다. 신발. 이제 알겠어요. 생일 케이크 맞죠? 이제 알겠어요. 소총 맞죠? 자, 여러분. 킨한테 전화가 와서 다시 하죠. 정갈. 아까 정갈. 뭔지 알 것 같아요. 수박 또는 무릎 또는 빛 또는 피아노 또는 벤치 야. 또는 욕조. 야. 정갈. 뭔지 알 것 같아요. 암소 또는 호랑이. 무슨 그림인지 모르겠네요. 텐트. 뭔지 알 것 같아요. 삼각형. 이제 알겠어요. 오케이. 텐트 맞죠? 허리케인. 오케이, 저 허리케인 잘 만듭니다. 하퓨. 뭔지 알 것 같아요. 오케이. 지그재그. 이제 알겠어요. 자, 여러분 끝났습니다. 허리케인 맞죠? 안녕히 계세요. 저는 이제 편집하러 가야 되니까요.